అందరికీ నమస్కారం. నేను మీ మంజునాథ్. అగస్త్య ఇంటర్నేషనల్ ఫౌండేషన్ మరియు నవం ఇన్నోవేషన్ ఫౌండేషన్ ఆధ్వర్యంలో నిర్వహిస్తున్న లో కాస్ట్ మోడల్ ప్రిపరేషన్ కార్యక్రమానికి స్వాగతం. ఈరోజు మనం మన ఇంటి పరిసరాల్లో ప్రాంతాల్లో లభించే వస్తువులను ఉపయోగించి సౌండ్ టాపిక్ సంబంధించిన వివిధ ప్రయోగాలు మరియు మోడల్స్ని ఏ విధంగా తయారు చేసుకోవచ్చో చూద్దాం. ఈ కార్యక్రమానికి మనతో పాటు ఇక్కడ ఇద్దరు విద్యార్థినులు ఉన్నారు. వాళ్ళు భాగ్యశ్రీ మరియు ప్రవళిక. మొదటగా ఈ సౌండ్కి సంబంధించిన యాక్టివిటీస్ కాబట్టి మనము రోజు జ్యూస్ తాగుతుంటాం కదా, లేకపోతే కొబ్బరి బొండాలు తాగుతుంటారు కదా. అది ఎలా దేంతో తాగుతుంటారు జ్యూస్ కానీ వాటిని కానీ? స్ట్రా పైప్. రైట్, మీకు ఈ స్ట్రా పైప్ ఇస్తున్నాను, తీసుకోండి. ఒక్కొక్కటి తీసుకోండి. నేను ఈ స్ట్రా పైప్ తీసుకుని సౌండ్ని ప్రొడ్యూస్ చేయగలనా? సౌండ్ అనేది ఎలా ప్రొడ్యూస్ అవుతుంది, ఎందుకు ప్రొడ్యూస్ అవుతుంది అనేది మనం చూద్దాం. చూడండి, ఇక్కడ మొదటగా నేనేం చేస్తాను, ఈ స్ట్రా పైప్ తీసుకుని మీరు బ్లో చేయడానికి ట్రై చేయండి. వస్తున్న శబ్దమో వస్తున్నదా? లేదు. ఇప్పుడు చూడండి, వస్తున్నదా శబ్దము? ఓకే, నేనేం చేశానంటే ఈ యొక్క స్ట్రా పైప్ యొక్క చివరి భాగాన్ని ఈ విధంగా ఫ్లాట్ చేశానన్నమాట. ఈ విధంగా ఫ్లాట్ చేయడం వల్ల ఏమవుతుందో చూద్దాం. ఇప్పుడు ఫ్లాట్ చేయడానికి ట్రై చేయండి. మీరు కూడా బాగా ఫ్లాట్ చేసి ఇప్పుడు బ్లో చేయడానికి ట్రై చేయండి. రాలేదా? ఇప్పుడేం చేద్దామంటే సిజర్ తీసుకొని ఇలా ఈ యొక్క కొన భాగం ఫ్లాట్ చేశాను కదా, ఆ ఫ్లాట్ చేసిన కొన భాగాన్ని విధంగా వి షేప్లో కట్ చేద్దాం. చూస్తున్నారు కదా, ఈ విధంగా వి షేప్లో కట్ చేసేయాలి. చూడండి, ఈ విధంగా వి షేప్లో కట్ చేస్తే ఏమవుతుందో చూద్దాం. అంటే ఇక్కడ లీవ్స్ లాగుంటుంది మనకు, అంటే అంచున లైక్ షార్ప్ ఎడ్జెస్ ఉంటాయి. మనకు పెన్సిల్ చివరి భాగం ఉంటుంది కదా, ఆ విధంగా మనము వి షేప్లో కట్ చేస్తాం. మీరు కట్ చేయండి చూద్దాం. ఈ విధంగా వి షేప్లో కట్ చేసుకుంటాం. వెరీ గుడ్. సో ఇప్పుడేం చేద్దామంటే ఈ యొక్క స్ట్రా పైప్ని ఏం చేద్దాం, ఇప్పుడు ఊద్దాం. ఇలా బ్లో చేయండి. వెరీ గుడ్. బ్లో చేయండి. వెరీ గుడ్. అలా బ్లో చేయండి. అంటే మనం వెరీ గుడ్. లోపల ఉంచి మీరు వెరీ గుడ్. ఇలా బ్లో చేస్తుంటే శబ్దం వస్తుంది కదా, సౌండ్ వస్తుంది కదా. ఆ సౌండ్ ఎందుకు వస్తుందో ఇప్పుడు మనం తెలుసుకుందామా. ఇప్పుడు ఇదే స్ట్రా పైప్ని ముందుకు నేను అంటే ఏదైతే వి షేప్లో కట్ చేశానో దాన్ని నేను నోటి లోపల ఉంచుకొని ఎక్కువ ప్రెషర్తో బ్లో చేయడం వల్ల ఆడ సౌండ్ వస్తుంది. ఎందుకు వస్తుందో చూద్దాము. ఇప్పుడు నేను అదే స్ట్రా పైప్ని రివర్స్ చేశాను, అంటే దాన్ని తిప్పుకున్నాను. ఇప్పుడు ఆ కట్ చేసిన భాగం ముందుకుంది, మామూలుగా నార్మల్ ట్యూబ్ నా వైపు ఉంది. ఇప్పుడు ఊదితే వస్తుందో చూద్దాం. రావడం లే కదా. ఇప్పుడు నేనేం చేస్తానంటే రావాలి అంటే ఏం చేయాలి, ఊదను, గాలిని వెనక్కి లాక్కుంటాను. అప్పుడు ఇక్కడ జాగ్రత్తగా పరిశీలించండి ఈడ ఏం జరుగుతుందో. చూస్తున్నారు కదా, ఇక్కడ చూస్తుంటే ఈ రెండు కొనల్ని బాగా పరిశీలించండి. ఆడేం జరుగుతుందో చూడండి. ఏం జరుగుతున్నది? అది వైబ్రేషన్ అవుతున్నది. అవునా? ఆడ కంపనం జరుగుతున్నది. ఆ వైబ్రేషన్ ఎప్పుడైతే జరుగుతుందో అప్పుడు సౌండ్ అనేది ప్రొడ్యూస్ అవుతుంది. మనకు సౌండ్ ఎలా ప్రొడ్యూస్ అవుతుంది? ఎప్పుడైతే వైబ్రేషన్ క్రియేట్ అవుతుందో ఆ వైబ్రేషన్ వల్ల మనకు సౌండ్ అనేది వస్తుంది. అవునా కదా? ఇప్పుడు మనం మాట్లాడుతున్నప్పుడు కూడా సౌండ్ వస్తుంది. ఎక్కడి నుంచి వస్తుంది మనకు మాట్లాడుతున్నప్పుడు సౌండ్? మన గొంతులో
వోకల్ ఈడ సౌండ్ బాక్స్ ఉంటుంది, దాన్నే వోకల్ బాక్స్ అంటారు. అక్కడ మీరు కావాలంటే ఇక్కడ మీ చేయి పెట్టుకొని చెప్పండి మీ పేరు. నా పేరు మంజునాథ్. నా పేరు ప్రవళిక. నా పేరు భాగ్యశ్రీ. మీకేమనిపిస్తున్నది చెయ్యి దగ్గర? కదులుతుంది. ఆడ వైబ్రేట్ వస్తుందా లేదా? అంటే మనం మాట్లాడేటప్పుడు కూడా మన లంగ్స్ దగ్గర నుంచి గాలి వస్తున్నప్పుడు ఇక్కడ ఆ విండ్ పైప్ మధ్యలో ఏముంటుందంటే స్వరపేటిక లేకపోతే సౌండ్ బాక్స్ ఉంటుంది. ఆ సౌండ్ బాక్స్లో మనకు ఇలాంటి వైబ్రేటింగ్ బాడీస్ ఉంటాయి అనమాట. ఇలా వైబ్రేట్ చేసేటటువంటి స్వరతంతువులు అంటారు, వోకల్ కార్డ్స్ అంటారు అనమాట. ఆ వోకల్ కార్డ్స్ వైబ్రేట్ అవ్వడం వల్ల శబ్దం వస్తుంది. ఓకే, అంతేకాదు ఆ శబ్దంలో మార్పులు కూడా జరుగుతుంటుంది. మన మ్యూజిక్ ఇన్స్ట్రుమెంట్స్ అన్నీ చూస్తుంటారు కదా, అది ఫ్లూట్ అయి ఉండొచ్చు, లేకపోతే షహనాయి లేకపోతే నాదస్వరం ఉండొచ్చు, ఏవైనా సరే మీకు శబ్దాలు వస్తుంటాయి. ఆ శబ్దం అన్నీ రావాలంటే కూడా అందులో కూడా ఏముంటుంది, ఈ విధంగా వైబ్రేషన్ చేసేటటువంటి వస్తువులు ఉంటాయి, అవునా? కానీ సౌండ్ అన్ని శబ్దాలు ఒకే రకంగా ఉంటాయా? అందరి మాటలు అందరూ మాట్లాడేటప్పుడు వాళ్ళ సౌండ్ ఒకేలాగా ఉంటుందా? లేదు. అదేవిధంగా ఈ మ్యూజికల్ ఇన్స్ట్రుమెంట్ ఒకేలాగా సౌండ్ ఇస్తుందా? లేదు. అది ఎందుకు అలా జరుగుతూ ఉంటుంది అనేది మనం చూద్దాం. ఉదాహరణకు నేను ఇక సింపుల్గా ఏం చేస్తానంటే ఈ స్ట్రా పైప్ని ఊతున్నాను కదా, ఈ సిజర్ తీసుకుని ఏం చేద్దాం చూడండి. ఏమవుతున్నది? శబ్దము మారుతూ ఉంది. ఇంకోసారి చూద్దామా, జస్ట్ సీ దేర్. సో దీన్ని నేను కట్ చేసా, ఈ విధంగా కట్ చేసి ఏ విధంగా శబ్దం వచ్చని చెప్పండి. అవునా? అంటే మీకు శబ్దం సారీగా మా అనే శబ్దం మారుతుందా లేదా? అంటే శబ్దం ఎందుకు మారుతున్నది? మనము ఆ స్ట్రా పైప్ యొక్క పొడుగుని ఏం చేసాము? తగ్గిస్తూ ఉన్నాం. అంటే స్ట్రా పైప్ పొడుగ్గా ఉన్నప్పుడు శబ్దం ఎలా ఉన్నింది, దాని యొక్క షార్ట్ అంటే చిన్నగా అయినప్పుడు శబ్దం ఎలా ఉన్నింది? పొడుగుగా ఉన్నప్పుడు శబ్దము తక్కువగా ఉన్నిందా ఎక్కువగా ఉన్నిందా? తక్కువగా. అదే స్ట్రా పైప్ని మనం చిన్న చేసేసరికి శబ్దం ఏమైంది? పెరిగింది. అవునా? ఎందుకంటే దీన్నే మనము పిచ్ అంటారనమాట. అంటే ఎప్పుడైతే మనము దాని యొక్క లెంత్ని తగ్గించడం వల్ల దాని ఏమవుతుందంటే దాని యొక్క ఫ్రీక్వెన్సీ లేకపోతే పిచ్ అనేది పెరుగుతుందన్నమాట. అదే మనం లెంత్ పొడుగుగా ఉంటే దాని యొక్క ఫ్రీక్వెన్సీ తక్కువగా ఉంటుంది. కాబట్టి మనకు ఆ శబ్దం అనేది డిఫరెంట్గా వచ్చిందన్నమాట. మనం లెంత్ని తగ్గిస్తూ ఉంటే ఏమైందో, పెరుగుతూ ఉందో ఏమైందో చూడాలి. దీంతో మనం ఫ్లూట్ కూడా తయారు చేసుకోవచ్చు. ఎలా చూద్దామా ఫ్లూట్ని? ఎలా చేద్దామంటే మనకు ఇక్కడ ఉంది కదా ఈ స్ట్రా పైప్ని, ఇక్కడ హోల్స్ చేస్తాం. ఈ విధంగా ఫ్లూట్కి ఏముంటాయి ముందర? హోల్స్. ఎన్ని ఉంటాయి? 5 to 6 అలా ఉంటాయి కదా. అలాగే దీంతో కూడా మనము హోల్స్ చేస్తున్నాం. సో 3 హోల్స్ చేశాను. ఓకే, 1 2 3. ఇక్కడ మనము వి షేప్ కట్ చేద్దాం. ఓకే, చూడండి. సో ఈ విధంగా మనకు శబ్దం ఎందుకు మారుతుందంటే దాని యొక్క ఎయిర్ కాలం అంటే ఆ ట్యూబ్ యొక్క డిఫరెంట్ డిస్టెన్స్లో
డిఫరెంట్ డిఫరెంట్ హోల్స్ చేస్తాం కాబట్టి ఆ హోల్స్ ఆ ఎయిర్ కాలంలో మారుతూ ఉండడం కాబట్టి ఆ శబ్దం అనేది మారుతుంది అనమాట. సో అలాగే మనం ఇంకోటి కూడా చేద్దాం. ఇందాక మనం చేసిన విధంగా ఇప్పుడు స్ట్రా పైప్ని మనం ఏం చేస్తాం, లెంత్ని తగ్గించాం, అవునా కదా? ఇప్పుడు స్ట్రా పైప్ లెంత్ తగ్గుతూ ఉంటే ఏమైంది, శబ్దము ఎక్కువగా ఉంది, అంతే పిచ్ అనేది పెరిగింది. అదే పొడుగా ఉంటే శబ్దం మనకు తక్కువగా వచ్చింది, ఆ సౌండ్ అనేది మారింది, అవునా కదా? ఇప్పుడు అదే స్ట్రా పైప్ మనం నేనేం చేద్దామంటే ఇప్పుడు ఒక స్ట్రా పైప్ పెట్టాం, దానికి ఇంకొక స్ట్రా పైప్ని యాడ్ చేస్తే ఏమవుతుందో చూద్దామా? దాని ఇంకో స్ట్రా పైప్ని మనకు జాయిన్ చేస్తాం, అంటే కలుపుతాం. కలపడం వల్ల శబ్దం ఏమవుతుందో చూద్దాం. కలపాలంటే ఏం చేయాలంటే మనము ఈ స్ట్రా పైప్ను కొద్దిగా కట్ చేద్దాం. ఈ విధంగా స్ట్రా పైప్ను కొద్దిగా కట్ చేసి దానికి ఇంకొక కొత్త స్ట్రా పైప్ని ఏదైతే కట్ చేశాను కదా, ఆ కట్ చేసిన భాగం లోపల ఓపెన్ చేసి కొద్దిగా కట్ చేశాను, దాని లోపల ఇన్సర్ట్ చేశాను. ఓకే, ఇప్పుడు ఏమైంది, స్ట్రా పైప్ పొడుగు పెరిగింది. ఇప్పుడు శబ్దం ఏం కావాలి, తగ్గాలి. వెరీ గుడ్. శబ్దం మారిందా? ఇలాంటి శబ్దం ఎక్కడైనా పరిశీలించారా మీరు, ఎక్కడైనా చూసారా? ఎక్కడుంటుంది హారన్? హెవీ వెహికల్స్. అవునా? ఓకే, హెవీ వెహికల్స్లో ఉంటుంది. ఇంకా చూడండి, అలాగే ఇంకా ఇంకొక ట్యూబ్ని వేస్తాం, ఇంకొక స్ట్రా పైప్ మనము అదే విధంగా కట్ చేసి మనము ఇంకొకటి యాడ్ చేస్తాం. ఓకే, ఇప్పుడు ఇంకా లెంత్ ఏమైంది, ఇంకా పెరిగింది. ఇక్కడ ఎప్పుడైనా చూసారు, ఎక్కడ చూసారు? మీరు ఎక్కడ చూస్తారంటే ఇక్కడ సముద్రం దగ్గర చూస్తారు. ఇక్కడ మీకు ఓడరేవులు ఉంటాయి కదా, పోర్ట్లు ఉంటాయి కదా, అక్కడ ఏమొస్తుంటాయి, పోర్ట్ దగ్గర ఏమొస్తుంటాయి, అక్కడ ఓడరేవుల్లో ఓడలు వస్తుంటాయి, స్టీమర్లు వస్తుంటాయి కదా, ఆ స్టీమర్ యొక్క శబ్దం ఈ శబ్దంగా ఉంటుంది. చూడండి, ఓకే. ఎందుకంటే దాని యొక్క లెంత్ పెరిగే కొద్దీ దాని యొక్క ఫ్రీక్వెన్సీ ఏమవుతుంది, తక్కువగా ఉంటుంది అన్నమాట. సో తక్కువ ఫ్రీక్వెన్సీ ఉంటుంది కానీ ఎక్కువ దూరము ప్రయాణం చేస్తుంది. ఇప్పుడు షిప్స్ ఉంటాయి కదా, సముద్రంలో ఉంటాయి కదా, ఒక షిప్కు ఇంకెక్కడో ఒక షిప్ ఉంటుంది, ఆ షిప్ మనము తెలియదు కాబట్టి మనకు చాలా దూరం శబ్దం లేకపోతే సౌండ్ ట్రావెల్ చేయాలి కాబట్టి అక్కడ షిప్స్లో ఇలాంటి ఫ్రీక్వెన్సీ ఉన్నటువంటి హార్న్స్ ఉంటాయన్నమాట. కాబట్టి అది ఎక్కువ దూరం ప్రయాణం చేసి అవతల వైపు ఉన్న షిప్ కూడా కనిపిస్తుంది, వాళ్ళకి డైరెక్షన్ చేంజ్ చేసుకోవడానికి అక్కడ ఆస్కారం ఉంటుంది. అదే మన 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 రోడ్లో వచ్చేటటువంటి ఆటోలు కానీ లేకపోతే కార్లు కానీ ఉండే స్టాప్ అయి ఆడున్న సౌండ్ ఎలా ఉంటుంది అంటే ఏమవుతుంది, దాని యొక్క ఫ్రీక్వెన్సీ ఎక్కువ ఉంటుంది కానీ ఎక్కువ దూరం అది ప్రయాణం చేయదు. ఎందుకంటే మనకు సడన్గా రావాలి కదా శబ్దము, అంటే వెంటనే జాగ్రత్త పడాలి కాబట్టి ఎదురుగా ఉన్న వాళ్ళు మనకు ఆడ ఫ్రీక్వెన్సీ ఎక్కువ ఉన్న సౌండ్ హార్న్స్ మనకు ఉంటాయి. అంతేకాదు ఇది ఇప్పుడు ఇంకా దీన్ని ఏం చేయొచ్చో చూద్దాం. సో మీరు ఒక ఇలాంటి డ్రాయింగ్ షీట్ కానీ లేకపోతే లేకపోతే ఏదైనా పేపర్ని కానీ తీసుకొనేసి మనము ఇలా ఒక కోన్ షేప్ని తయారు చేసుకుంటాం. ఓకే, చూడండి, ఇలా తీసుకొని మనం ఏం చేద్దాం, ఇలా ఒక కోన్ షేప్. సో మీరు ఎప్పుడైనా మురుమురాలు తీసుకుంటారు కదా, బేల్పూరి లాంటిది ఇలాగ చేస్తారు కదా, రైట్. సో ఇలా చేసిన తర్వాత ఇక్కడ కొద్దిగా మీరేం చేయాలంటే ఏ షేప్ అంటాం, దీన్ని కోన్ షేప్ అంటాం, అవునా? ఈ కోన్ షేప్కు ఇక్కడ కొద్దిగా హోల్ ఉంది, ఎంత మనం స్ట్రా పైపు ఉంచుకునే అంత ఉన్నదన్నమాట. ఆ స్ట్రా పైప్ని ఏం చేద్దామంటే ఇందాక మనం కట్ చేసుకున్నాం కదా, దాన్ని ఏం చేద్దాము, ఈ కోన్ లోపల ఉంచుదాం. ఓకే,
ఏమవుతున్నది సౌండ్? మారుతుంది. ఏ విధంగా మారుతున్నది? ఎక్కువగా ఎక్కువ అవుతుంది. ఎప్పుడు ఎక్కువ అవుతా ఉన్నది? దాంట్లో ఫోన్లో ఉంచినప్పుడు. అవునా లేదా? ఇలాంటిది ఎక్కడైనా చూసారు మీరు? ఓకే, మనము గుడి దగ్గర జాతర దగ్గర అంతా ఉంటాయి కదా, అక్కడ ఏం పెట్టింటారు? లౌడ్ స్పీకర్స్ ఉంటాయి కదా. ఆ లౌడ్ స్పీకర్ షేప్ ఎలా ఉంటుంది? ఈ షేప్ లో ఉంటుంది. ఎందుకంటే ఈ షేప్ లో ఉండడం వల్ల దాని యొక్క శబ్దము ఎక్కువ అవుతుంది, అంటే సౌండ్ అనేది పెరుగుతుంది. దాని యొక్క యాంప్లిట్యూడ్ పెరగడం వల్ల దాని యొక్క సౌండ్ అనేది ఎక్కువగా తెలుస్తుంది. అదేవిధంగా కొన్ని ఆటోలు కూడా హారన్లు ఉంటాయి కదా, ఆ హారన్లు కూడా ఈ విధంగా షేప్ ఉంటాయి కదా. సో ఈ విధంగా మనం దీన్ని కూడా చిన్నగా పెద్దగా కూడా చేసుకోవచ్చు. ఇప్పుడు మనం ఇంకా చిన్నది చేస్తే శబ్దం వేరేగా ఉంటాయి, పెద్దగా చేస్తే చూడండి మీరే కావాలంటే నేను దీన్ని వైడ్గా చేస్తాను, అప్పుడు ఎలా ఒక విధంగా శబ్దం వస్తుంది. ఓకే, నాకన్సి దానే నేను ఇంకా చిన్నగా చేసుకున్నాను అనుకోండి. ఆ విధంగా మనము ఈ షేప్ని మార్చుకోవడం వల్ల కూడా శబ్దంలో మార్పు వస్తుంటుంది, పెరుగుతుంది, తగ్గుతుంది. అంతేకాదు మీ ఈ కోన్ షేప్ పేపర్లో కూడా తయారు చేసుకోవచ్చు. ఈ కోన్ షేప్లోనే మన ఇంట్లో ఒకటి ఉంటుంది, ఏంటది? ఫనల్. ఆ ఫనల్ని కూడా మనం ఇలా తీసుకుంటాం. ఓకే, సో ఇంకా మనము స్టాప్ అయిపోయింది, ఇంకా షార్ట్ చేసి కూడా మనము చూడొచ్చు ఇక్కడ. సో మీరు నాదస్వరం చూస్తుంటారు కదా, ఆ నాదస్వరం గొట్టం ఉంటుంది, గొట్టం చివరిలో ఎలా ఉంటుంది? పైపు లాగుంటుంది కదా, ఆ చివరిలో ఎలా ఉంటుంది? ఈ షేప్లో ఉంటుంది. సో ఈ షేప్లో ఉండడం వల్ల సౌండ్ ఏమవుతుంది? పెరుగుతుంది అన్నమాట. అంటే యాంప్లిట్యూడ్ అనేది పెరుగుతుంది. యాంప్లిట్యూడ్ పెరగడం వల్ల మనకు సౌండ్ అనేది పెరుగుతూ ఉంటుంది. అంతేకాదు మీరు ఇందాక స్ట్రాప్ అయిపో చిన్నగా అవుతే ఏమైంది? శబ్దం అనేది ఎక్కువైంది. ఎందుకంటే దాని యొక్క ఫ్రీక్వెన్సీ పిచ్ పెరగడం వల్ల శబ్దం పెరిగిందనమాట. ఇలా మీరు ఎక్కడ పరిశీలించవచ్చు అంటే మీరు జాగ్రత్తగా పరిశీలిస్తే ప్రకృతిలో మీరు కోయిలు ఉంటాయి, కొంగలు ఉంటాయి, బాతులు ఉంటాయి, ఇవన్నీ చూసారు కదా. కోయిల శబ్దం మీరు విన్నారు కదా. అదే మాదిరి కొంగ శబ్దము లేకపోతే బాతు శబ్దం కూడా విన్నారు కదా. కొంగ ఎలా అరుస్తుంటుంది విన్నారు ఎప్పుడైనా? బాతు క్వాక్ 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 అంటుంది, అవునా? కోయిల మనకు ఎక్కువ దూరం మనకు ఎక్కువ వినిపించేది ఏదంటే కోయిల శబ్దం. ఎందుకంటే కోయిల గొంతు చూసారు కదా, కోయిల గొంతు ఎలా ఉంటుంది? చిన్నగా ఉంటుంది, అవునా? అదే కొంగ కానీ బాతు కానీ దాని గొంతు ఎలా ఉంటుంది? పొడవుగా ఉంటుంది. ఇందాక మీరు చూసారు కదా, స్ట్రా పైపు దాని యొక్క లెంత్ పొడవు తగ్గితే దాని యొక్క ఫ్రీక్వెన్సీ ఏమైంది? పెరిగింది. అంటే మనకు కోగిల మళ్ళీ బాతు లేకపోతే కొంగని తీసుకుంటే దేని యొక్క ఫ్రీక్వెన్సీ ఎక్కువ ఉంటుంది? కోయిల యొక్క ఫ్రీక్వెన్సీ ఎక్కువ ఉంటుంది. కాబట్టి దాని యొక్క అది చిన్నదైనా సరే దాని యొక్క శబ్దం ఎక్కువగా ఉంటుంది. అదే మిగిలిన బాతు కానీ లేకపోతే కొంగ కానీ దాని యొక్క ఏదైతే గొంతు మెడ ఉంటుంది కదా దానికి పొడుగుగా ఉంటుంది కాబట్టి అక్కడ ఫ్రీక్వెన్సీ అనేది తక్కువగా ఉంటుంది. అర్థమైందా? సో ఈ విధంగా మనము చిన్న స్ట్రా పైప్లో ఏ విధంగా మనము శబ్దం ఉత్పత్తి అవుతుంది, సౌండ్ అనేది మనం ప్రొడ్యూస్ చేయొచ్చు, ఆ సౌండ్లో వేరియేషన్స్ ఎలా చూసొచ్చు మనము చక్కగా తెలుసుకున్నాం కదా. ఇంకా మనము ఈ సౌండ్ పైన ఇంకా 2-3 మోడల్స్ని మనము తయారు చేసుకుంటాం. రెడీనా? రైట్. ఇప్పుడు మనం మ్యూజికల్ ఇన్స్ట్రుమెంట్ చూసాం కదా, స్ట్రా పైప్లో సౌండ్ని తయారు చేసాం కదా. ఇప్పుడు నా చేతిలో ఏమున్నది? స్కెచ్ పెన్. ఈ స్కెచ్ పెన్ మీరు వాడి పడేస్తారు కదా, వాడి పడేసిన తర్వాత కూడా దీంతో మనము ఈ సౌండ్ ప్రొడ్యూస్ ఎలా జరుగుతుంది, సౌండ్ నుంచి మనము ఇంకొక హార్న్ కానీ ఫ్లూట్ కానీ తయారు చేసుకోవడం ఎలా అనేది మనం చూద్దాం. ఓకే రైట్. బ్లాక్ షీట్. సో ఇప్పుడు చూడరా, మొదటగా ఏం చేసామంటే ఈ వాడి పడేస్తారు కదా, పడేసిన తర్వాత ఏం చేయండి, ఈ యొక్క స్కెచ్ పెన్ని ఈ విధంగా మీరు చూడండి, స్కెచ్ పెన్ ఉంది కదా, ఆ స్కెచ్ పెన్ కట్ చేసి
కొద్దిగా తీసుకున్నా. ఓకే, కొద్దిగా తీసుకున్న దాన్ని ఏం చేశానంటే ఒక ప్లాస్టిక్ షీట్ తీసుకున్నా. ఒక ప్లాస్టిక్ ఏదైనా కొద్దిగా థిక్నెస్ ఉన్నటువంటి ప్లాస్టిక్ షీట్ అయితే బాగుంటుంది అనమాట. కొద్దిగా థిక్నెస్ ఉన్నటువంటి ప్లాస్టిక్ షీట్ అయితే బాగుంటుంది. ఇప్పుడు దానికి ఏం చేద్దామంటే మొదటగా ఈ హోల్ ఉంది కదా, ఈ స్కెచ్ పెన్ ఒక హోల్, ఆ హోల్ ఎంత ఉంటుందో అంతే విడ్త్ ఉన్నటువంటి ఒక ప్లాస్టిక్ షీట్ని తీసుకుంటాం. ఈ విధంగా ఆ హోల్ ఎంత ఉందో అంతే విడ్త్ ఉన్నటువంటి ప్లాస్టిక్ షీట్ని మనం తీసుకున్నాం. ఓకే, ఆ హోల్ ఎంత ఉండాలి? ఓకే, విడ్త్ ఎంత ఉందో అంతే ఉండాలి. తీసుకున్న తర్వాత ఏం చేద్దామంటే కొద్దిగా ఇక్కడ దాన్ని బెండ్ చేయాలి. కొద్దిగా ఈ హోల్ ఎంత ఉందో అంత కొద్దిగా బెండ్ చేసి మనము ఈ విధంగా చూడండి ఇక్కడ. సో ఈ క్వశ్చన్ మార్క్ లాగా ఎల్ షేప్లో ఉంది కదా, ఎల్ షేప్లో దీని నుంచి మనము దీన్ని రబ్బర్ బ్యాండ్తో మనము దీన్ని క్లోజ్ చేస్తాం. చూడండి ఇక్కడ రబ్బర్ బ్యాండ్తో దీన్ని క్లోజ్ చేస్తాం. ఓకే, సో ఇప్పుడు క్లోజ్ చేసిన తర్వాత మీకు ఇప్పుడు చక్కగా కనిపిస్తున్నది కదా ఇక్కడ. ఓకే, కనిపిస్తుంది కదా ఇది. దీన్ని కొద్దిగా ఎక్స్ట్రా ఉంటే దాన్ని ఏం చేద్దామంటే కట్ చేసి తీసేస్తాం. అది ఎంత ఉందో అంత మాత్రమే తీసుకుంటాం, మిగతాది కట్ చేసి తీసేస్తాం. ఓకే, ఇప్పుడు చూద్దాం సౌండ్ వస్తుందా రాదని. ఇప్పుడు ఏం చేయాలంటే సో కొద్దిగా మనం అడ్జస్ట్ చేయాలి దాన్ని. సో ఇప్పుడు మనము ఎందుకు శబ్దం వస్తుందంటే ఏం చేస్తున్నది, పైన ఉన్నటువంటి ఆ ప్లాస్టిక్ షీట్ ఏమవుతున్నది, వైబ్రేట్ అవుతుందండి. ఆ వైబ్రేట్ అవ్వడం వల్ల మనకేమవుతున్నది, మీరు సాధారణంగా జాతరకి వెళ్తుంటారు కదా, ఒక హారన్ లాంటిది మీరు చూస్తూ ఉంటారు. ఆ హారన్ని మనం ఇప్పుడు తయారు చేయబోతున్నాం. దానికి కావాల్సింది ఏంటి, ఈ స్ట్రా పైపు, ఈ ప్లాస్టిక్ షీటు, రబ్బర్ బ్యాండ్. దీన్ని ఏం చేద్దామంటే ఇందాక మనం ఒక కోన్ షేప్ చేసాం కదా, ఆ కోన్ని మనం ఇలా తయారు చేసుకుంటాం. ఆ కోన్ని కూడా చిన్న కోన్ ఒకటి తయారు చేస్తాం, పెద్ద కోన్ ఒకటి తయారు చేస్తాం. ఓకే, ఓకే, ఇప్పుడు కోన్ రెడీ అయిందా? పర్ఫెక్ట్ కోన్ రెడీ చేసేస్తాం. ఇప్పుడు మనము ఇది తయారు చేస్తాం కదా, దాన్ని ఇందు లోపల వేసేస్తాం. దీని లోపల వేసేసి ఫిక్స్ చేద్దాం. ఓకే, రెడీ. రబ్బర్ బ్యాండ్ కానీ లేకపోతే మీరు సెల్లో టేప్ కానీ వేసి స్టిక్ చేసేయండి ఈ విధంగా. ఓకే, రైట్. చూసారు కదా ఇలాంటి హారను ఎక్కడ చూసారు? జాతరలో. ఇలాగే ఉంటుంది కదా, రైట్. ఇప్పుడు చూడండి దాన్ని ఇంకా చక్కగా ఏం చేయొచ్చు అంటే మనం ఈ విధంగా హారన్ని తయారు చేసుకున్నాం. అర్థమైంది కదా? సో మనకి ఏమేమి కావాలి, ఒక వాడి పడేసినటువంటి స్కెచ్ పెన్ బొర్ర తీసుకున్నాము, ఆ ట్యూబ్ తీసుకొని ఒక సెల్లో టేప్ని లేకపోతే ఒక ఓహెచ్పి షీట్ కానీ లేకపోతే థిక్గా ఉన్నటువంటి
ప్లాస్టిక్ షీట్ తీసుకొని దాన్ని బెండ్ చేసి స్టిక్ చేసి రబ్బర్ బ్యాండ్ వేసాం, దాన్ని కోన్లో ఉంచాం. ఇప్పుడు పెద్ద కోన్ చేసామంటే శబ్దం ఏమవుతుంది కావాలంటే చూడండి. ఇప్పుడు ఏమవుతుంది, ఇది చిన్న కోన్ కదా, అదే పెద్ద కోన్ ఉంచామంటే శబ్దం పెరుగుతుందా తగ్గుతుందా? చూడండి. చూసారు కదా. ఇంకా చిన్నగా చేస్తే శబ్దము ఇంకా చిన్నగా అయిపోతుంది. ఓకే, సో ఇలా ఈ విధంగా వేరు వేరు సైజుల్లో మీరు చేసేసుకోవచ్చు. ఓకే, ఓకే. సో నెక్స్ట్ ఇదే సౌండ్ పైన ఇంకొక మోడల్ని కూడా మనం తయారు చేసుకోవడానికి మనం మొదలవుతాం. ఇక్కడ మనకేం కావాలంటే ఒక ప్లాస్టిక్ పైపు, ఒక ఇందాక మీరు చేశారు కదా స్కెచ్ పెన్ ట్యూబ్, అదే ఉండొచ్చు, లేకపోతే ఏదైనా పెట్రోల్ ట్యూబ్ కూడా, రెండిట్లోనే చూసుకోవచ్చు. తర్వాత ఒక బెలూన్ కావాలి, ఎందుకంటే ఫైనల్గా సౌండ్ రావాలంటే వైబ్రేషన్ కావాలి కదా. మనకు ఏం చేద్దామంటే ఇక్కడ ఒక బెలూన్ ఏం చేద్దామంటే ఇక్కడ వేసి దానికి రబ్బర్ బ్యాండ్ వేసేస్తాం. ఓకే, దీనికి ఏం చేస్తాం, రబ్బర్ బ్యాండ్ వేస్తాం. సో ఈ విధంగా రబ్బర్ బ్యాండ్ వేస్తాం. రెండో దాని ఒక చివరిని దీనికి కట్ చేస్తాం చిన్నగా. ఏం చేస్తాం, చిన్నగా. ఎంత కట్ చేయాలంటే ఈ పైపు ఉండాలి, ఉంటుంది కదా, ఆ పైపు లోపల వెళ్ళాలంటే హోల్ ఉంటే చాలు, చాలా పెద్ద హోల్ చేయకూడదు. ఈ పైపు ఎంతవరకు వెళ్ళాలో అంతవరకు ఉంటే చాలు. ఆ సైజులో ఒక హోల్ చేస్తాం. ఓకే, సో ఇప్పుడు దీన్ని కూడా ఏం చేస్తామంటే అదే మాది రబ్బర్ బ్యాండ్ వేసి ఫిక్స్ చేస్తాం. ఓకే, సో చేసిన తర్వాత మనకు ఇలా ఉంటుంది, అవునా. సో దీని ఏం చేద్దామంటే కొద్దిగా మనము ఈ విధంగా లాగుతాం. ఈ లాగడం వల్ల ఏమవుతుందో చూడండి. ఈ విధంగా మరొక హారాన్ని మనం తయారు చేసుకోవచ్చు. ఓకే, మనకు కావాల్సింది బలూను, ఒక వాటర్ పైప్ కానీ లేకపోతే ఎలక్ట్రికల్ పైప్ కానీ కావాలి. ఇక్కడ స్ట్రా పైప్ అయినా పర్లేదు, లేకపోతే స్కెచ్ పెన్ ట్యూబ్ అయినా పర్లేదు. దాన్ని తీసుకొని మనకు ఆ రెండు బలూన్ని రెండు వైపులా ఒకదాని పెద్ద పైపు ఒక సన్న పైపుని కట్టేసి కొద్దిగా లాగి మీరు బ్లో చేస్తే ఈ విధంగా శబ్దం వస్తుంది. మరి చివరిగా ఇంకొక చేస్తాం. సో ఇక్కడ రెండు వేరు వేరు స్ట్రా పైపులు తీసుకున్నా. ఇందాక మనం లెంత్ చూసుకున్నాం కదా, ఇప్పుడు దాని ఒకటి పెద్ద స్ట్రా పైప్ ఉంది, ఇంకొకటి సన్న స్ట్రా పైప్ ఉంది. ఇప్పుడు సన్న స్ట్రా పైపు ఇందాక కట్ చేసి ఊదాను కదా, అలాంటిదే ఇది. దీని లోపల ఉంచి దాన్ని ముందుకు వెనక జరిగితే ఏమవుతుంది చూడండి. సో మీరు కొన్ని బ్యాండ్ వెళ్తుంటాం కదా, లేకపోతే పెరేడ్ వెళ్తుంటాం కదా, అక్కడ మీరు ఇలాంటి ఇన్స్ట్రుమెంట్, సౌండ్ ఇన్స్ట్రుమెంట్ మీరు చూస్తుంటారు. వాళ్ళు ఆ ట్యూబ్ని ఏం చేస్తుంటారు, ముందుకు వెనక్కు కదులుతుంటే ఆ ఎయిర్ కాలం ఏమవుతుంది, తగ్గడం పెరగడం వల్ల ఆ శబ్దంలో కానీ సౌండ్లో కానీ చేంజెస్ అనేది వస్తూ ఉంటుంది. అర్థమైంది కదా. సో ఈ విధంగా మనము మొత్తం స్ట్రా పైప్స్ కానీ బెలూన్స్ కానీ ఉపయోగించి సౌండ్ యొక్క ప్రాపర్టీస్ని కొంతవరకు, సౌండ్ ఎలా ప్రొడక్షన్ అవుతుంది అనేది మనం, లేకపోతే సౌండ్ ఎలా ప్రొడ్యూస్ అవుతుంది,
సౌండ్ ప్రొడ్యూస్ కావాలంటే అది ఎలా వైబ్రేషన్ అవుతుంది, వైబ్రేషన్ తర్వాత ఎలా సౌండ్ అవుతుంది, సౌండ్ ఉత్పత్తి అవుతుంది అనేది మనం తెలుసుకున్నాం. మీకు అందరికీ అర్థమైంది కదా. సో ఇంకా మీరు జాతరలో కానీ లేకపోతే హారన్ కానీ లేకపోతే పక్షులు కానీ మనకు శబ్దాలు చేస్తున్నప్పుడు అక్కడ సౌండ్ ఎలా ప్రొడ్యూస్ అయింది, ఆ సౌండ్ ఎందుకు మారుతుంది అనేది మీకు అర్థమవుతుందా? ఈ విధంగా మనము ఇంటి పరిసరాల్లో లభించే వస్తువులతో మనము సౌండ్ యొక్క టాపిక్ని మనం తెలుసుకున్నాము. మీకు అర్థమైంది కదా. థ్యాంక్ యూ వెరీ మచ్.